ఏలూరు డిస్ట్రిక్ట్ కలెక్టర్ వెట్రిసెల్వి మేడం, సిన్సియర్లీ ఐ రెస్పెక్ట్ యూ మేడం. బికాస్ ఆఫ్ మీరు చేసిన పని ఎంత హార్ట్ టచింగ్ ఉందంటే, కొక్కనూరు మండలంలో ఒకే ఫ్యామిలీకి చెందిన 3 ఆడపిల్లలు, ఏజ్ కూడా చాలా చిన్న పిల్లలు, 6, 4, 7 సంవత్సరాల పిల్లలు, ఏది పెడితే తినుకుంటూ ఎక్కడ పెడితే అక్కడ ఉంటూ, పాపం షెల్టర్ లేక ఫుడ్ లేకుండా చుట్టుపక్కల ఏదైనా పెడితే తినడం, పిల్లల మ్యాటర్ మేడం గారి టేబుల్ దగ్గర రావడంగానే విత్ ఇన్ ద స్పాట్ ఇమీడియట్ గా రెస్పాండ్ అయ్యి వాళ్ళకి ఉన్న పలంగా ఉండడానికి ఇల్లు, బట్టలు, పుస్తకాలు, చదువు అన్ని ఏర్పాట్లు చేశారు. మేడం గారి ఆదేశాల మేరకు వాళ్ళని దెందులూరులో ఉన్న బాల సదనంలో జాయిన్ చేశారు. ఇలాంటి కంటెంట్ కదా మనకు కావాల్సింది. అండ్ దిస్ ఇస్ ద రియల్ ప్రౌడ్ మూమెంట్. ఎందుకంటే ఎక్కడ ఈ టాపిక్ అనేది రాలేదు. కాకపోతే బీయింగ్ ఏ కలెక్టర్ గా రోజుకి 190 వ్యవహారాలు ఉంటాయి ఆవిడకి. మిమ్మల్ని 4 సార్లు చూశాను, బట్ కాదు చూసినప్పుడు చాలా సీరియస్ గా ఉంటారు. కానీ ఆ సీరియస్నెస్ వెనకాల చాలా మంచి గుణం ఉంది, చాలా సున్నితమైన మనసు ఉందని నాకు తెలిసింది. ఒక కలెక్టర్ గానే కాదు, ఒక తల్లిగా కూడా మీరు చాలా మంచి వ్యక్తి అని నాకు అర్థమైంది. ఎందుకంటే ఈ బాధ ఎవరు తెలుస్తుందంటే, చిన్నప్పటి నుంచి అమ్మానాన్న లేకుండా ఒంటరిగా ఎవరైతే బతుకుతుంటారో, ఎవరైతే జీవిస్తుంటారో వాళ్ళకి మాత్రమే తెలుసు. ఎందుకంటే నేను అలా ఉన్నాను కాబట్టి. సో దట్స్ వై ఐ కనెక్టెడ్ దట్ పాయింట్ విత్ యూ.